โดยเฉพาะเป็นภาษาอังกฤษ เพราะว่าตัวนี้เขาเป็นประเทศอาเซียนแล้ว จะมีคนต่างประเทศมา ถ้าว่าเขาเก่งภาษาอังกฤษ good แต่ว่าถ้าเขาเก่งก็บ่เป็นไร พวกเจ้าก็เชื่อมั่นว่า ถ้าว่าเขาฟังแล้วเขาจะเก่ง ไม่เป็นเขาต้องเก่ง คิด เฮ็ด เบิ่ง คิด ฟัง เว้า อ่าน เขียน อันนี้แหละสิ่งต้นตอ ข้าพเจ้าอยากบอกอีกอย่างหนึ่งว่า ทุกสิ่งทุกอย่างในโลกนี้บ่มีผู้ว่าเจ้าบ่สามารถเฮ็ด พวกเขาสามารถเฮ็ดหมดทุกคน เพียงแต่ว่าเจ้ามีความสามารถหรือบ่มี และทุกสิ่งส่วนหนึ่งว่าเขาได้ก็เพราะว่าเขาตั้งใจอย่างเดียว แม่นบ่ ในอดีตของข้าพเจ้า ข้าพเจ้าบ่เคยมีเพื่อว่าอยู่ๆ หรือว่าได้เห็นว่า มีหมู่ผู้หนึ่งอยู่ๆ แล้วเติบโตอายุ 15 ปีไปเฮ็ดเวียก พวกเจ้าเคยเห็นบ่ เพียงแต่ว่าเขาเฮียน เฮียน แล้วเยอะแล้วไปเฮ็ดเวียก บ่แม่นว่าอยู่ๆ ถึง 15 ปี 20 ปีไปเฮ็ดเวียก และข้อที่สามมา ก็ถ้าว่าเจ้าเก่งแล้ว เจ้าจะมีชื่อเสียงดังถึงต่างประเทศ ไม่ว่าเจ้าไป ไม่ว่าเจ้าเฮียน เจ้าไปเซ็นที่ระดับชาติ เขาจะติดผู้ของเจ้าอยู่ในปืน เวียด ในโฟนเด้อ เขาจะติดอยู่นี่เด้อ อยู่นี่แหละ อยู่นี่ ข้าพเจ้ากำลังสอนอยู่น่ะ อยู่ทางนี้เด้อ ถ้าไปเซ็นที่ระดับชาติอาจจะมีอยู่นี่เด้อ เนื่องเมื่อที่ภาษาของเขา หรือภาษาของเขาอาจจะบ่มีการโฆษณาเก่งก็ตาม แต่ถ้าว่าเขาเชื่อมั่นว่า เขาบ่เชื่อมั่น ทุกสิ่ง ทุกสิ่ง ถ้าเขาบ่เคยยอมแพ้ มันอาจจะไปถึง และถ้าเขาถูกทางไปแล้ว เขาถูกพยายามไป ที่นี่เด้อ อันนี้ ตัวนี้เขาจะอยู่ที่นี่ แล้วถ้าอยากจะไปที่บ้านพวกข้าพเจ้าเด้อ นี่ก็บ้านก็ให้เด้อ เด้อ ดูมือที่เขา พวกเจ้าไปแล้ว พวกเจ้าก็อยู่นี่ แล้วก็ไปหูทางไปแล้ว แต่ว่าไปนี่ มีหลายๆทาง ที่พวกเจ้าก็ฮู้ว่าทางนี้แล้ว แต่ว่าในมือที่พวกเจ้าไป ไปถึงนี่ เมื่อย โอ้ คิดว่าเมื่อยแล้ว เขากลับ กลับมาถึงนี่ ก็เห็นทางนี้ โอ้ คิดว่าทางนี้อาจจะ เรียกว่าไปถึงไวกว่า แล้วก็ไปทางนี้ จุดนี้ ทางนี้บ่แม่นทาง ทางนี้ก็บ่แม่นทางที่ไปเหมือนกัน บ่าเฮาโฆษณาที่ให้พวกเจ้าทุกคนบ่ประสบผลสำเร็จ ทางนี้ มาสุดท้ายคือการเป็นของเขาก็คือ เขาเรียนภาษาอังกฤษไปปีหนึ่ง เขาเรียนแล้ว เขาเลยโยงไปเรียนสายอื่น สุดท้ายก็ไปว่า ก็มาตัวแทนกันนี่ก็ไปทางนี้ก็ เดี๋ยวนี้ก็กลับคืนไปทางนี้อีก ไปทางนี้ก็กลับคืนไปทางนี้อีก ตัวนี้ มื้อเลิกจะไปหอบ้าน และอย่าลืมเด้อ เขายิ่งเฮียนยิ่งฮู้ บ่แม่นว่ายิ่งเฮียนยิ่งตายเด้อ บ่มีเผลอว่าอยู่ในอาชีพของข้าพเจ้า ข้าพเจ้าบ่เคยเห็นเผลอว่าตายย้อนการเฮียน โอ้ ลงเฮียน เฮียน มีโรคตายเด้อ พวกเจ้าเคยเห็นบ่ และ the past ในอาชีพข้าพเจ้า ข้าพเจ้าบ่เคยคิดว่าข้าพเจ้าจะมีเสียงสวรรค์ หรือว่าข้าพเจ้าจะมาจากได้เสียงสวรรค์ที่ดังนี้ แต่ว่าข้าพเจ้าก็เห็นหมู่ข้าพเจ้าเป็น หรือว่าเก่ง ข้าพเจ้าก็เอาตามเขา ข้าพเจ้าก็ไปถามว่า ไปเลย ข้าพเจ้าจะเก่ง เขาก็บ่ฮู้ถาม เขาก็บ่ตอบ เขาเพียงแต่บอกว่า ถ้าอยากเก่ง สิ่งหลักๆ ต้องตั้งใจเท่านั้น เพราะฉะนั้นข้าพเจ้าก็พยายาม โดยข้าพเจ้าจะมาฮຽນ ຮຽນສະເພາະນີ້ ກໍຄືພໍ່ດ່າ ຜູ້ດ່າກໍດ່າ ຜູ້ຮັກກໍຮັກ ຜູ້ຢາກຮູ້ກໍຮູ້ ຜູ້ຢາກເຈັບກໍເຈັບ ຕອນທີ່ວ່າຂ້າພະເຈົ້າຍັງຢູ່ບ້ານ ບອກຕາມທີ່ວ່າອະດີດຂອງຂ້າພະເຈົ້າເດີ ເມື່ອຂ້າພະເຈົ້າຢູ່ທີ່ບ້ານ ຂ້າພະເຈົ້າໄປນັ່ງຫຼິ້ນຜູ້ໜຶ່ງ ເພາະມີໝູ່ເຖິງ 20 ປາຍຄົນ ລາວມີໝູ່ຄົນໜຶ່ງຊື່ວ່າ ຖາກ ລາວລະມີເງິນຫຼາຍ ລາວຄືນໜຶ່ງກໍຜູ້ລະປົງເບຍ ເຮົາໄປກໍເມັດ ສົ່ງສຽງໄປຫັ້ນແຫຼະ ແຕ່ວ່າເຮົາກໍແບບວ່າເປັນໝູ່ກັນ ແຕ່ວ່າຕອນນັ້ນເຮົາບໍ່ມີການແບບວ່າຕີກັນເດີ ເຮົາບໍ່ແມ່ນເປັນນັກຮຽນ ນັກຮຽນທີ່ວ່າຕີກັນ ເຮົາພຽງແຕ່ແບບວ່າໄປມີຜູ້ສາວກັນ ແຕ່ວ່າຕອນທີ່ຂ້າພະເຈົ້າເກີດມານີ້ ພໍ່ຂ້າພະເຈົ້າກໍໄດ້ດ່າຂ້າພະເຈົ້າເຖິງ 3-4 ຊົ່ວໂມງນີ້ ຈົນຂ້າພະເຈົ້າຮູ້ຄິດວ່າມັນດີຫຼືມັນບໍ່ດີເດີ ແລະ ພວກເຈົ້າຕ້ອງຕັ້ງໃຈຮຽນ ເພາະວ່າເວລາເປັນເວລາ ບໍ່ມີສິ່ງໃດເລີຍທີ່ວ່າຈະມາຊື້ເວລາໄດ້. Thaum puas caug peb xob lawm xij ntxwv xwm lawm na, puas caug mas hais qhov puas caug, qhov puas caug npob vaj cab ua nkawg tij txhawb koj faj qhov puas caug koj xwb na. Tsis ua vais le, ua pab tau mob lawm qhov a li cab qhov kab mob. Tsis ua laj yog hu koj thav na. Tam sim no peb Hmoob pib nthua lub lawm xwb, yog tej ntu xwb tab sis muaj ib co lawv tsuas khe qhov thaum nrog xwb. Ntawd kuv thiaj xav kom nej thaum nrog na, cov poj niam, cov txiv neej ib yam thiab. Txawm yus muaj nyiaj lawm los cov ntawd yus nyiam yus txiv xwb, yus nej tom ntej nej tsum txawj xav, yog tias thaum twg nej twb tsis laib lawm nej mam tuaj xav na. Qhov no tom ntej no, yog nej tsis laib ua hauj lwm nrog lab thaj npas ces txawm nej yuav pais haus huab haus cua los haus huab haus cua, tsis dav los dav kuj yuav haus huab haus cua, yog tias nej pais haus huab haus cua ces dav nej nplawm ces nej yuav tus kawg tuag xwb. Tej nplooj ntoo nplooj xyoob, tej nplooj ntoo nplooj xyoob tod lawv tawm zeeg lawm, nej xav tias tawm zeeg lawm peb tsis pais muab noj los nws yeej tsum lwj xwb. Los tam sim no lab thaj npas yuav muaj cov a na mais tej nplooj xyoob nplooj ntoo tod nej pais noj ces lab thaj npas lawv yuav cem nej hab. Nej pais haus dej, haus dej los ntses ntau ntau lawm, yog tias nej pais haus dej tsis txaus ntses haus ces lab thaj npas tuaj muab nej tua hab puas yog? Nej pais noj quav los noj nab tawg lawm, tsis noj lawm, li no xwb na. Yes, thank you for your listening.